안녕하십니까, 정지훈입니다. 오늘은 상부흉추 교정 니 테크닉을 소개하도록 하겠습니다. 보통 상부흉추는 보가에서 많이 이루어지는데요, 굉장히 교정이 잘 안 되거나 또 이온 부담이 좀 따르죠, 보가에서의 교정은. 그런데 니 테크닉을 활용하면 리스크 없이 스무스하게 교정이 가능합니다. 척추에서 교정이 잘 안 되는 부위는 반대로 얘기하면 교정이 되었을 때 그만큼 효과를 발휘한다는 뜻입니다. 상부 흉추 교정 니 테크닉은 임상에서 굉장히 효과를 발휘할 수 있는 그런 테크닉입니다. 상부 흉추 교정의 적용 범위는 T1에서 T4입니다. 즉 흉추 1번에서 흉추 4번까지입니다. 본 동영상에서 설명이 미진한 부분은 참고문헌 카이로프랙틱 디버시파이 테크닉 다이렉트 테크닉 2를 활용하시기 바랍니다. 전에 다이렉트 테크닉으로 이름이 나 있었는데요, 개정판을 내면서 이 카이로프랙틱 디버시파이 테크닉 다이렉트 테크닉 이런 식으로 이름을 수정했습니다. 42페이지부터 이렇게 있는데요, 이 부위를 참고해 주시기 바랍니다. 그러면 직접 상부 흉추 교정법에 대해서 소개하도록 하겠습니다. 니 테크닉을 하기 전에 먼저 피술자 환자의 위치는 자세는 바른 자세를 취해줍니다. 허리를 가지고 핀 상태에서. 그리고 닥터는 뒤에 앉죠. 상부흉추 이 부위가 되겠죠. 이 부위에 몇 번 뼈가, 몇 번 흉추가 변이 되어 있는 걸 찾아내는 거죠. 이거는 이제 모션 팔펫을 이용하는데요, 이분은 흉추 2번 RPI입니다. 그러니까 이 상태에서 횡돌기가 이렇게 해서 이렇게 내려왔다는 뜻이야. RPI니까 이 부위를 교정을 하겠습니다. 먼저 피술자는 목 뒤에 깍지를 낍니다. 쿠비노시 때 쿤데 모라이마스까? 쿠비노시 때 쿠모. 목을 팔을 깍지를 낀 다음에 자연스럽게 이렇게 다란토시 때 바로 힘을 빼준 상태에서 이렇게 해주는 거죠. 그리고 나는 내가 오른쪽에 컨택트를 해야 되기 때문에 오른발을 이렇게 대주는 거죠. 이 부위의 닥터의 컨택트 포인트는 전 경골근 이 부위가 됩니다. 이 부위로 교정을 하는 거죠. 자, 직접 이제 해보겠습니다. 이 상태에서 닥터는 이 밑으로 손을 이렇게 넣습니다. 그리고 자연스럽게 힘을 빼준 상태가 되고, 그리고 나서 이 상태에서 이렇게 대주는 거죠. 그 다음에 배를 약간 내준 다음에 쇼크를 맞추죠. 치가라 놓을 때. 자, 힘을 뺀 상태에서 료호, 이 상태에서 이렇게 하는 거죠. 스쿠프. 이 상태로 하는 거죠. 다시 한번 해보겠습니다. 이 상태에서 목을 위에 칸드 뭐라면을까? 이 상태에서 다란토시 때 즉하란 힘을 뺍니다. 그리고 내가 팔을 넣어주고 이 상태에서 쇼크를 전 경골근 이 부위로 쇼크를 맞춘 다음에 스쿠프 이렇게 해주죠. 이 부위에다 대고 이렇게 해주는 거죠. 아리가또 고자이마스. 자, 보통 니 테크닉은 처음에 이렇게 대고 이렇게 앞 조절을 잘해야 되죠. 그걸 잘못하게 되면 굉장히 아파지기도 하거든요. 부드럽게 이렇게 하면은 마스터할 수가 있습니다. 몇 번 반복하시고 이 테크닉을 임상에 적극적으로 활용해 보십시오. 이 테크닉은 장소 불문하고 어디에서 사용할 수가 있습니다. 감사합니다.